శ్రీరంగనాథ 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 ఆహా అద్భుతం పరమాద్భుతం అభూతపూర్వం శ్రీరంగనాథ శరణు శరణు రక్ష రక్ష పాహిమాం పాహిమాం సూర్యచంద్రులే నయనాలుగా శతకోటి వెన్నెలలను తిరస్కరించే చిరునవ్వుతో అనంతకోటి పద్మాల సమానమైన నయనాలతో ఎంత అని చెప్పలేనంత అందంతో మెరిసిపోతున్న నా తండ్రి రక్ష రక్ష. ఏ దివ్య నయనాల చల్లని చూపు కోసం బ్రహ్మాది దేవతలు తపిస్తారో, ఏ దివ్య నేత్రపు సైగలతో సకల దేవాది దేవతలు సంచరిస్తారో, ఏ మలయమారుత సమానమైన చల్లని చూపు ఆపదల నుండి కాపాడుతోందో, ఏ దివ్య నేత్రద్వయం సూర్యచంద్రుడి వెలుగు వెన్నెలలను కురిపిస్తుందో, ఏ అమృత సమానమైన దృక్కు ప్రహ్లాద మహాభక్తులను తరింపజేసిందో, ఆ దృష్టి ఈ పాపిని ఈ అహంకారిని కూడా తరింపజేసింది ప్రభో. నీ అమృత దృక్కులతో నేను, నా వంశం, నా పూర్వీకులు తరించాం. ధన్యుడను తండ్రి ధన్యుడను. అడియేన్ దాసోహం.